สบายดีพี่น้อง สบายดีตอนแลงเนาะ มื้อนี้ก็มาดำนา แต่ว่าบ่ได้มาหลายดอก เฮามาดำนาสองคนกับพ่อใหญ่อ้อย คณะกะลกกะพี่น้องเอ้ย มื้อเช้านี้ได้จักไฮ่เนาะ มื้อเช้านี้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เก้าไฮ่น้อย มาดำนาพี่น้องเอ้ย สู้ไปพี่น้องเอ้ย สู้กันไปหลัง เฮ็ดไปพอได้อยู่ได้กิน ชาวไฮ่ชาวนาเนาะ บ่เฮ็ดก็บ่ได้กิน คือว่าหั่นล่ะ นี่มาดำสองคน พ่อใหญ่อ้อยเข้าป่าอีกแหละ ใส่ท้องเสียจนกินหมูว่าซั่น ดำนา ดำนา พี่น้องเอ้ย สิดำไฮ่หนึ่ง มื้อนี้ก็ได้ ตอนแลง ยาวเติบอยู่ ใคร ฮะ อิหยัง หึ โอ้ หมานอีกเลย โอ้ มันเนี่ยบ่หมานหลาย พี่น้องเอ้ย ดำนา คนละหน้ากับพ่อใหญ่อ้อย พี่น้องเอ้ย เอาไผหน้ามัน นี่นะ ว่าเรื่องอ่านคอมเมนต์เนาะพี่น้อง เกี่ยวกับชีวิต เกี่ยวกับชีวิตคู่ของน้องหลีดหั้นนะ หลายคนก็ลุ้นว่าเขาสิกลับหากันบ่ อันนี้ก็คือว่าอะไรเนาะ อยู่นำกันมันบ่มีความสุข แล้วก็แยกทางกันไปเติบโต เท่านั้นแหละ ตอนบ่มีลูกนำกัน บ่มีหยังนำกัน แยกกันแล้วก็ไปเริ่มใหม่ คือว่า อยู่นำกันบ่มีความสุข ก็ฝืนก็บ่มีประโยชน์อิหยังดอก มาลุ้นว่าสิแล้วบ่พี่น้องเอ้ย มัน ตอนนี้ก็ 4 โมงกว่าแล้ว ดำสองคน แต่ว่าพ่อใหญ่อ้อยก็ไปป่าอีกแล้ว แถวนี้มันอยู่น้ำพี่น้องเอ้ย ดำสิได้ดำ มื้ออื่นมื้อฮื้อก็ยังดำได้อยู่ แต่ว่าสิดำให้มันแล้วท่งนี่ก็ยังสิขึ้นเทิงๆ หมด ายคนก็คอมเมนต์มาพี่น้องเอ้ย ผู้นั้นจังซี่บ่ดี ผู้นี้บ่ดี ดีบ่ดีมันบ่เกี่ยวหรอกครับ ขอแต่ว่าอยู่นำกันแล้วมีความสุข แล้วมันก็อยู่นำกันได้ อยู่ไปก็ผิดกัน ฮ้ายกันก็คือเก่า เนี่ย ลำบากใจ เพราะว่าสุดท้ายแล้วมันบ่ได้เกี่ยวกับเด็กน้อยผู้ใหญ่ดอก ผู้ใหญ่เขาก็คือกันหั่นล่ะ บ่ได้ว่าแต่เด็กน้อย ได้ลูกสี่ห้าคนก็ยังปะกัน หย่ากันพี่น้องเอ้ย ถ้าได้อากาศดีพี่น้อง มันครึ้มมื้อนี้ อากาศดี ใครแน่อยู่ บ่เฮิงปานใดดอก สิแล้วก็ได้ บ่เฮิงก็สิแล้วอยู่ดอกพี่น้องเอ้ย ดำมันก็ไปไวๆ อยู่หน้านาพ่อใหญ่อ้อย ไฮ่นาน้อยๆ หนึ่ง แล้วยังไปหั้นไปนี่อยู่ สู้เข้าไปพี่น้องเอ้ย สู้เข้าไป ความเมื่อยมันก็เมื่อยกายมันก็อดทนได้อยู่พี่น้อง แต่ว่าเมื่อยใจนี่มันอดบ่ได้ มัน โอ้ย เมื่อยกายพักผ่อนยังหายเนาะ เมื่อยใจนี่ โอ้ย สิได้จังสิหายล่ะ เป็นจังได้ ฮะ โอ้ เจ้ามาเลย อุ้ยเนาะ ลุกข้อยเสียหาสิ ข้อยบ่เห็น ข้อยสิโทรเลย เฮาก็เชื่อว่ามันเกิดแล้วเนาะ ฮะ อันนั้นคือเฮาเหี่ย เฮาเชื่อว่ามันเกิดแล้วหวะ มันขี้หาเนาะ มีคนแรก มาเข้าคุกแรกหมดแล้ว เบิ่งนาก็ดำอีกประมาณมื้อปลาย อาจจะแล้วอยู่พี่น้องเอ้ย มื้อปลายสองมื้อ คานำสูบน้ำนำแน่ ขอบคุณเบิดทุกผู้ทุกคนเนาะ ที่เข้ามารับชม ขอบคุณทุกๆกำลังใจเนาะพี่น้อง ใส่ซาเล้งลงมากะก็ได้ จักพอบ่พอ สิพออยู่ติเบิดในรถนะเนาะ ไฮ่มันก็ยาวเด้อ บ่ได้สั้นๆเด้ ไฮ่บักยาวๆเลย มีของลงติดตกเนาะ ดำนาไปดำนามาก็เห็นปลาอีกพี่น้องเอ้ย นี่ข้าก็ขึ้นมาแต่ขี้ตมได้ เดี๋ยวก็ได้ คอ อ๋อ ใหญ่ไป เนาะ ใหญ่ปานใด มานำกันเนาะ ผัวเมียเนาะ ก็มันขึ้น น้ำก้นมันขึ้นโลด เงียบให้ผัวให้ฮู้จักเนาะ เงียบเนาะ นั่นก็ดี น้ำขนาด งานกัน หมอนี่แหละเป็นผู้มาอัน สีดน้ำเชื้อใส่จั่งออกลูกนะ เมียไข่กับผัวแล้วก็มา โอ้ หมอผัวผม มันไง หมอผัวแล้วมาสีดน้ำเชื้อใส่ มันก็บ่ได้ลูกคือเก่าเลย เขาว่ามันเป็นลูกออกมาจากท้องบ่วะ ปานเนาะ บ่แล้ว